హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారండి? అందరు ఇంట్లోనే ఉండండి, సేఫ్గా ఉండండి. ఎందుకంటే బయట కరోనా కేసెస్ బాగా పెరిగిపోతున్నాయి కదా. సో ఇంట్లోనే ఉందాం, సేఫ్గా ఉందాము. సో ఈరోజు మనం కషాయం చేయడం ఎలాగో చూద్దాము. సో హాఫ్ చెక్క లెమన్, హాఫ్ ఇంచ్ దాల్చిన చెక్క, పసుపు, కొంచెం బెల్లము, తర్వాత హాఫ్ ఇంచ్ జింజర్ తీసుకుందామండి, అల్లము, తర్వాత మిరియాలండి క్రష్ చేసి పెట్టుకోవాలి. ఒక 10 దాకా తీసుకున్నాను నేను. సో హాఫ్ కంటే కొంచెం ఎక్కువ తీసుకున్న గ్లాస్లో వాటర్. సో ఇవన్నీ మనము ఇందులో వేయాలి. సో ప్రస్తుతానికైతే మనము లెమన్ అనేది యూజ్ చేయటం లేదు. వేడిగా ఉన్నప్పుడు మనము లెమన్ అనేది వేస్తే అందులో ఉండే సి విటమిన్ అనేది మనము కోల్పోతాము. సో లెమన్ అయితే ఇప్పుడు యాడ్ చేయటం లేదు. గోరువెచ్చగా అయిన తర్వాత మాత్రమే యాడ్ చేసుకోవాలి, ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి. సో ఇవన్నీ వేసేసాం కదండి బాగా. ఇప్పుడు మనము స్టవ్ మీద పెట్టుకుందాము. సో స్టవ్ మీద పెట్టుకొని ఒక 10 మినిట్స్ బాగా మరగనియాలండి ఇది. సో బాగా మరిగించి మనము బాగా మరగడం వల్ల ఇవి జింజర్లో ఉండే విటమిన్స్ అవన్నీ మనకి బాగా వాటర్లోకి దిగుతాయన్నమాట. సో మనం ఇప్పుడు బాగా మరిగించాలండి. ఈ కషాయం తాగడం వల్ల మనకి కాఫ్ ఉంటే తగ్గిపోతుందండి. సో తర్వాత డైజెస్టివ్ సిస్టమ్ని బాగా పనిచేసేలాగా చేస్తుంది మనకి. అండ్ నెక్స్ట్ వచ్చేసి మనకు వెయిట్ లాస్కి కూడా బాగా యూజ్ అవుతుంది ఇది. తప్పకుండా ట్రై చేయండి ఇది కషాయము. సో చూసారు కదా, బాగా మరిగియాలి. ఇట్లా ఒక 10 మినిట్స్ వరకు బాగా మరిగించాలండి మనము. ఇలా మరిగించిన తర్వాత మనకు జింజర్లో ఉండే విటమిన్స్ ఇవన్నీ మనకి వాటర్లోకి బాగా దిగుతాయి అన్నమాట. సో ఇదైతే కషాయం స్కిప్ చేయకుండా మీరు రోజు తీసుకోండి. మార్నింగ్ తీసుకుంటే మంచిది మనకి. సో ఇలా ఒక స్ట్రైనర్ తీసుకొని స్ట్రైనర్తో మనము ఇవి వడగొట్టాలండి. సో అలాగే పచ్చి అవన్నీ ఉంటే తాగలేం కదా. సో స్ట్రైనర్తో వడగొట్టేస్తాము. సో అయిపోయిన తర్వాత చెప్పా కదండి, మనము ఇప్పుడు లెమన్ అనేది యాడ్ చేయటం లేదు. విటమిన్ పోతుంది కదా, సి విటమిన్ అనేది. సో లెమన్ అయితే యాడ్ చేయడం లేదు. సో ఇప్పుడు గోరువెచ్చగా అయింది. సో ఇప్పుడు నేను లెమన్ అనేది యాడ్ చేస్తున్నాను. ఇంకా తాగడమేనండి. కొంచెం కొంచెం సిప్ చేస్తూ తాగండి, ఏదో ఒకటేసారి పోసుకోవద్దు. సో కొంచెం కొంచెం సిప్ చేయడం వల్ల మనకి ఆ టేస్ట్ అనేది తెలుస్తుంది. ఫస్ట్ టైం మన ఛానల్ ఎవరైనా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.